เนาะ รู้สึกว่ามื้อนี้บ่ปกติไผก็เลย เห็นเงิน 60 ล้านเลยเลยอะไรกัน ดู เฮาบ่ได้เข้าเบิ่ง เข้าเบิ่งก็ตอบบ่ได้ ตอบบ่เจ้า เออ ถ้าแบบเด้อ ฝากมาถึงอันผู้ลางคนเนาะ ถ้าบ่มาเฮาก็บ่ต้องเข้ามาเบิ่ง เลื่อนผ่าน เพราะฉะนั้นก็บ่ติดตาม เลิก โอ้ บ่ติดตามบ่ได้เด้ ผู้ติดตามบ่หลายเด้ แม่นบ่ แสดงความดีใจนำ เพราะว่าสิบ่ได้กังวลแล้วบัดนี้ เรื่อง โดย โอ้ บ่มีค่าสร้าง โอ้ บ่มีเงินซื้อบล็อก โอ้ บ่มีเงินซื้อเหล็กนี่นะ บ่มีเงินซื้อนู่นนี่นั่น มีครบชบ บาดนี้ มีเม็ดเสร็จเลย โดย ต่างเท่าว่า เงินในจำนวนนี่นะ มันสิเหลือซื้อกะโหลบ่ สิเหลือซื้อสีทาบ่เท่านั้น แต่ในจำนวนโบกก่อ บ่แม่น ในระหว่างก่อนี่ เทพื้นนี่ โดย ติดบานประตูวงกบวงกบอย่างแล้วแน่นอน โดย แต่ว่าตัวตกแต่งทาซุมทาสีนั่นยังบ่มั่นใจ แต่คืออ้ายลีแล้วเว้าแหละ ก็บ่ ก็ของง่ายเนาะ บ่มีอันเอียงก็ เนาะ รู้สึกว่ามื้อนี้บ่ปกติไผก็เลย เห็นเงิน 60 ล้านเลยเลยอะไรกัน จิตใจบ่ได้อยู่กับ เออ ไปแล้วจิตใจอ้ายไปหวังนะ อันว่าหมูย่าบ่ได้นี่ ไหลน้ำลังของไอ้ลีเลย เอ้า ตัวอ่านว่าหยัง เพิ่นจะไปเป็น หมูย่าได้ ดีก่อนถึงมื้อ เขาบอกว่ามีผู้สนับสนุนเขาน้องคนนี้นี่ ข่อยถ่ายไว้น้องคนกินยังอันนี้ เดือนเกษตรวันนี้ ขนมหมูกระทะว่าเดียว ขนมหมูกระทะหรือว่า ขนมเบื้อง ทองม้วน ขนมทองม้วน เอา ว่าแล้วก็ทักทายสบายดีเพิ่น เด้อเด้อ โดย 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 อ่ะ พี่น้องเนาะ เปิดภาพขึ้นมากับน้องน้อย แกะเศษขนมแม่ย่า หรือว่าเศษขนมน้องเนวมาเนาะ บ่น้อย มันยังบ่เวิร์กหน่อย เอาลิ้นเลียเลย แกะคืออันเกือบมีข้าวตะกี้ เอาลิ้นแตะๆ กินเลย มือใหญ่น้อย ลิ้นเลียรัวรัวตัวยัง นัวแฮงนี่เนาะ ชีมือแม่ย่าเนาะ เลย เราใส่ขี้มือไม่ต้อง แซ่บมันบ่น้อย กั้นแล้ว เออ เราดวดแป้งเด้ แล้วเราก็เอาไปหยอดลงหม้อ เนาะ นั่งโอ้ลมเว้าหยอกเว้าหัวกันดอก อ่ะ จังใดก็ขอกราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ FC กันเบิดสุขุสุคน บ่ว่าอยู่ทางฝั่งลาวฝั่งไทยและต่างประเทศนำ ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวต้าบ้านเฮาคือเก่าพี่น้องเอ้ย ส่วนน้องน้อยเพิ่นก็มีข่าวดีเข้ามาแบบ อีกแล้วข่าว ติดติดติดเลยพี่น้องเนาะ มื้อนั้นรถ มื้อนี้เงินว่าซั่นเนาะ มีแต่แนวเข้ามา ทั้งแนวอยู่แนวกินพี่น้องเอ้ย พุงบานไปนะ พุงบานแก้มเบ คนโตคนโตนไปแล้ว เมื่อคืนนี่จักไผก็เว้าปะ เตี้ยก็เตี้ยอ้วน ห้วยวะ เออ มึนแล้วบ่น้อย จักเขาก็แล่นไปเลยค่ะ บ่ เย็นเอาพี่เกิดมา อีเตี้ยนะนี่บ่ เออ อีเตี้ยนะนี่ เออ โอ้ยกูเออว่ะ ห้องเขา ห้วยวะ เขาก็แล่นปบเลย เขาว่าแม่นบ่ เรื่องนี้บ่เขาว่าน้อย อีเตเบะ อายุอีเตี้ย อีตุ้ยอีเตี้ย เออ ทั้งตุ้ยทั้งเตี้ยที่ เตี้ยก็เตี้ย ห้องว่ะ ไผว่าห้อง เออ ง่วงนำโบราณ แล้วเขาก็แล่นไปเลย มันอยู่ในพุ่ม เขาอยู่ในพุ่มเลยเด้ เขาในพุ่มไหม ตีอยู่ในอุ้มเนาะ อ่ะ มัดไม้ก่อนผมนะ มันเฮ็ดอะลึงอะลังโพด เออ แก้มัดไม้ก่อน เออ บ่ พวกมันยังเกี้ยงยังกวยอยู่ บัดนี้มันเฮ็ดอะลึงอะลังโพด เอามัดไม้ก่อน มือแล้วเนาะ เออ ก็ไปมัดผม เออ เออ มัดก็ เออ เกี้ยงมันกวยแน่ ผมหน่อยผมจีเรียบร้อยอันนี้ อาจจะดีเด้ ไม่ได้ว่าบ่งามเด้ นี่คือคนอยากนอนอยากหลับนี่ ไม่ของเจ้า บ่จักทรงผมแม่ลูกอ่อนอยู่นี่ เห็นบ่ เห็นทรงผมแม่ลูกอ่อนนะ ก็เคยอยู่ จำเอาแล้ว ว่าเจ้าจะขึ้นบ่ เออ ขึ้น ขึ้น มื้อเช้านี่ไง บ่ได้ขึ้นมื้อเช้า แต่อ้ายขึ้นก่อนเจ้าอีก รับสมเป็ดจะบ่ เออ เฮ็ดแล้วแหละ สิเป็นหยัง กับตัวน้อยน่ะ เอาไว้เมือให้เขาแม่ก็ได้ตัวหนึ่ง ตัวน้อย เป็ดแคบ บ่ได้ ของอ้ายบ่มีตัวเหลือง เบิ่งอ่านเดือนเป็นได้ โอ้ย ประกาศจะร่วมข้อจำกัดวิดีโอทั้งหมด โอ้ จำกัดได้นิว ไว้ที่เดียว ทำให้คุณเข้าใจผลกระทบต่อการเข้าถึงวิดีโอสร้างรายได้ และฟีเจอร์สำหรับผู้ชม ได้ดีขึ้น เออ ไคแน่ เออ ไคแน่ เออ ไคแน่ เนาะ ไคแน่ ไคแน่ คำว่าดีขึ้นนะ อ้ายเคยขึ้นก่อนเจ้า อ้ายขึ้นก่อนเจ้า อ้ายจิ้มเอาแล้ว โอ้ย เขาใหญ่คันแล้ว บ่ได้ไปเปิดเอาละ เปิดแป๊บเดียวเอง โอ้โห อ่ะ พี่น้องเอ้ยเนาะ การแสดงความดีมุกดีใจมุกน้อยเพิ่น มายังวีผมบ่นะ โอ้โต ปวดโพแท้เฮ้ย ยิงแขวยิงข้างวีผมกับหยาบนั่นบ่ ลูกอ้ายนี่ ฉันว่าวีผมกับสระผมนี่จนแคะ ได้รถใหม่แล้วเฮ้ยเอ้ยเนาะ ผู้ใดก็ย่อง ผู้ใดก็บาย ผู้ใดก็อยากเว้านำ เออ สติ๊กก็มี สติ๊กก็เป็นหลอดแล้วนี่วะ เอาสติ๊กหลอด เป็นถงนี่วะ มันยังใช่ตัวนี้ กันแดด กันแดด บ่ได้ใส่ได้ถือมา บ่ ตัวใดอันว่าเงินงัวกิน ควายงัวกินนะ เด้ ใบใด ใบใด ใบขี้ไล่เด้ อันนี้บ่าวอันนั้นมาผูกไว้ บ่าวพี่ อ่ะ คือว่าใบขี้ไล่ แข็งโคอยู่ใบขี้ไล่ บ่ ตัวหนึ่งมันเก่าๆเด้ กับดอกไม้เด้ งัวกินเด้ ตัวใดแหละ ตัวใดตัวมันกินนะ อย่าฮู้ว่าตัวมันกินนะ มันกินเบิดแล้ว มันกินไปน้ำเงินเลยบ่น่ะ ปลา ชิบหาย ไปหาซะเอาตอนมันอยู่ไสเด้สบายนี่เนาะ น้อย ใส่หลายอย่างที่น่ะบ่ได้พ้นตาเด็กน้อยเด้ ใส่จักใบหนึ่ง ใส่หลายแท้เนาะ ถือว่าทางเอื้อยแล้วก็ โอ้ พี่น้องเนาะ ใจบุญ ใจประเสริฐแฮงพี่น้อง ทุ่มแบบสุดๆเลยนะพี่น้องเนาะ กับทางน้องน้อยเพิ่น อย่างมื้อเช้านี่ทางพ่อรัฐเราก็โทรมาบอกบ่าวต้าอยู่ เกี่ยวแก่กับเรื่องเฮือน เราโทรมาหาเจ้าบ่ โทรอยู่ ค่ะ แต่ว่า คือว่าบล็อกก็เพิ่มอีกประมาณสัก 600 700 แล้วเราสิเบิดประมาณ 900 นี่แหละ เฮือนน้องน้อย โดย ประตูนู่นนี่นั่น เราโทรมาว่าอยู่พี่น้อง แต่ว่าลูกสาวไห้อากๆอยู่มื้อเช้านี่ แต่ว่า เออ แป๊บหนึ่งเด้อ ว่าซั่น ยาวอยู่บ่ ยาว ตัดออกแบบครึ่งกลางหลัง ตกก้นเลย แม่น ตอนนั้นพี่ โอ้ บ่ไหว มันแบบเฮาเฮ็ดให้โตเฮาล่ำเฮาเตี้ยลง ตัดออกให้มัน กระติวหาได้เฮ้ย มีหูเด้ว จักเด้อ เด้ น้ำมันนี่อ้ายได้แถมยาวเนี่ย พวกตีน โย ใช่เลย เออพี่ โอ้ เนาะ จะบ้า อีแล้ว มานั่งห่มนั่งเงาแล้ว มัดผมแล้วก็เด้อ มาถามเจ้าบีก่อน เป็นจังใดเอ้ย โอ้ เนาะ หยอกกันหลายคลิปแล้วก็นี่พี่น้องเอ้ย จริงจังก่อนจักบาท พอผู้ทั้งพูดมืดกึบมืดกองเนาะ ฮอดหน้าน่ะแม่ พอเข้ายิ้มได้พี่น้องเอ้ย แต่เพิ่นก็เริ่มข่าวอยู่พี่น้องเนาะ ข่าวว่าพายุสิเข้ามา นี่แหละ น่าจะท้ายเดือนนี่แหละ แล้วก็อาจบ่แน่เนาะ เขื่อนน้ำเทิน 2 ว่าซั่น อาจจะมีปัญหาเนาะ อาจจะบ่ปลอดภัย เพราะว่าเห็นเพิ่นลงข่าวว่าเตรียมพร้อม เตรียมรับมือ เตรียมอพยพว่าซั่นเนาะ อ่างน้ำเทิน 2 อย่าละ ถ้าหาแบบนี้ ไฟฟ้าน้ำเทิน 2 สิแตกว่าซั่น ถ้าว่าบ่แม่นข่าวปลอมเด้พี่น้องเนาะ ให้เตรียมรับมือ มีหลาย มี 26 หมู่บ้านพี่น้องเนาะ สิเจอกับภัยธรรมชาติ ถ้าว่าเขื่อนแตกนะ เจ้าคือบ่ปล่อยเลย นี่ บ่าวต้าย่านมันมาเฮ็ดใส่แบบยามฝนตกหึมๆลงมาหลายๆนี่ มันสิเฮ็ดใส่ จนย่านได้นบมือว่าเซาถอน เซาถอนพู้นแหละพี่น้องเอ้ย แต่ช่วงนี้แบบยอมรับว่าแดด แดด โอ้ยเนาะ จนเว้าหยอกลุงน้อยเพิ่นว่า หาบน้ำไปหดมันแน่น้อยเอ้ย ซั่น อันไฮ่นานี่ แบบสิให้น้องเพิ่นหดหลิบก็คือสิกระโพดพี่น้องเนาะ เพื่อสิแล้วสิทั่วทุ่งหนึ่ง มันง่าย แล้วก็เห็นเพิ่นแชทมาอีกแล้วน้อยเอ้ย FC มื้อเช้านี่ แชทว่า ให้น้องน้อยจุดธูปให้อีกแน่เด้อ บ่าวต้า ซั่น ใกล้สิฮอดรางวัลที่ 1 อีกแล้ว อ้าว พี่น้องเนาะ ถ้าว่าบ่ลืมเดี๋ยวมื้ออื่นสิซื้อธูปมาให้ ถ้าได้มาพี่น้องเนาะ เห็นเพิ่นแชทมาหา ว่าอยาก นี่แหละพี่น้องเนาะ อยากให้น้องน้อยจุดธูป เพิ่นอยากเสี่ยงดวง เสี่ยงดวง ว่าน้องน้อยเคยจุดอยู่ไฮ่อยู่นากินแหละ มันใกล้เคียง เพิ่นเคยถืกนำนี่แหละพี่น้องเนาะ ผู้เคยถืกก็มี ผู้บ่ทันถืกก็อยากลอง นี่คือเว้าตามที่ FC เพิ่นขอมานะพี่น้องเนาะ ก็หลายงวดแล้วล่ะ บ่าวต้าบ่ได้ซื้อมาจุดให้เพิ่นนะ จะได้แล้วล่ะบ่เอ้ย อุ้ย ทาเข้าไปอยู่ มันค่ำแล้ว เอาไว้ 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 มาเอื้อก็จนเหี่ยวก็เตี้ยวเลย แต่ว่างัวกัดจัก คือเหี่ยวๆ แท้ เออ มันคือ หรือว่ามันกระแดงแดดบ่ ได้ยินข่าวว่าได้เงินบักหลายๆ หนึ่ง ใช้เก็บไว้ใช้ บ่าวลี่เพิ่นเก็บไว้ เอ้า ให้เฮ็ดเฮือน เออ บ่ได้เก็บไว้อีกบ่ บ่แล้วเฮ้ย นี่ เดี๋ยวเก็บไว้เอง พี่น้องเนาะ คือทางบ่าวต้าก็สิแจ้ง FC เพิ่มเติมซะเนาะ เพราะว่าพวกอันนั้นก็บ่าวต้าก็ยังบ่ได้ถ่ายคลิปสินะ ยังบ่ได้ถาม โดย บางที FC เพิ่นบ่เห็นในช่องบ่าวลี่ก็บ่ เห็นในช่องบ่าวต้า หรือเห็นในช่องบ่าวนิวก็หลายคนอยู่ดอกถามพี่น้องเนาะ ก็แจ้งเบิด สู่ทางแหละพี่น้องเนาะ ถือว่าทางบ้านทางเฮือนน้องน้อยนี่มีข่าวดี มีงบสร้างบ้าน แบบก้อนใหญ่เลยนะพี่น้องเนาะ ก้อนใหญ่เลย สำหรับที่ว่าแบบอยู่ได้นี่บ่าวต้าว่าแล้วเปอร์เซ็นต์ แล้ว 100 เปอร์เซ็นต์ ทั้งแล้วนะ แต่ว่าเรื่องตกแต่ง เรื่องทาสีโน่นนี่นั่นน่ะบ่รับประกัน โดย แต่ว่าเรื่องก่อ เรื่องเทฟอกเทพื้น ใส่ประตูนะ เรียบร้อยเลย นอนได้อุ่นชุยสบาย โดย ส่ำนี้ฮะ เพราะว่าเป็นจำนวนเงินเท่าไหร่น้อย บอก FC เพิ่นดู นำบ่าวลี่รวมทั้งมื้อซื้อรถนะก็ได้ กับมื้อนี้เนี่ยก็บ่ได้อัน 65 ล้าน 65 ล้าน พี่น้องเนาะ 65 ล้าน บัดนี้นำบ่าว พัดไซ พัดไซ 4 ล้าน 4 ล้าน 4 ล้าน 4 แสน ก็พอดี 65 ก็พอดีเป็น 69 69 ล้าน 4 แสน โดย มาบวกนำอ้ายอีก ประมาณเงิน 1,000 1,500 เด้ ประมาณล้านหน่อยๆ เนาะ โดย ก็สิอยู่ในระหว่าง 70 ล้านพู้นแหละ โดย เอ้า 69 เลยเด้ แม่น เนาะ เออ พู้นพี่น้องเอ้ย แสนกว่าๆ โดย แล้วน้อยแล้ว โอ้ ดีใจนำเด้อ โดย เด้อเนาะ อย่าเป็นวาสนาหางอึ่งเด้บัดนี้ เปลี่ยนคำเว้าได้บัดเนาะ รถก็ได้ เฮือนก็มี น้อยต่อไปก็ คำเว้าของเจ้าก็สิเป็นจริงทุกอย่าง หรือจักได้อยากได้ ไฟ ร้านค้าร้านขาย ไฟฟ้าเข้ามาพี่น้องเนาะ โดย แต่ก็ยอมรับว่าเฮือนน้องน้อยเพิ่นนี่ก็ใช้เวลาอยู่ โดย เฮือนน้องน้อย แบบ หรือว่า เฮือน อัน แบบ หรือว่าดวงอีหยังก็ ดวงมันขึ้นบ่ แม่น วันนี้ดวงเปิดเลยเนาะ โดย โอ้ ฮ่าๆ อ้ายเบิ่งลายมือเช้านี่ถืกได้ชัด โดย โอ้ ดวง อ้ายก็บ่ได้ฮู้เลยได้ ดวงเฮาการเงินการงานกำลังหลั่งไหลเข้ามาในช่วงนี้ เออ เกิดวันหยังเอ่ย วันศุกร์ โอ้ ปีหยังเอ่ย จักปีเท่าไหร่เนาะ ขี้หยังมาเกิดน่ะนะ ปี ฮะ ขี้ FC ผู้เพิ่นเบิ่งดวงเป็น เพิ่นเบิ่งให้เด้ ขี้หมูบ่ ขี้หมู ปีหมูนี่เขาเอิ้นปีหยังวะ ปีฉลูบ่ ปีฉลูบ่ ขี้หมู อ่ะ ผู้ใดฮู้ก็เม้นมาแน่ แต่จากที่เบิ่งนำมานั่นน่ะ น้องน้อยเพิ่นเกิดเดือน 8 พี่น้องเนาะ แล้วก็ปี 2007 แม่นบ่เนาะ แม่นบ่วะ ปี 2007 ประมาณนี้แหละ ถ้าจำบ่ผิดได้ โดย แล้วก็อายุนี่ก็ประมาณ 18 ปี เดือน 8 ประมาณ 19 ถ้าบ่าวต้าบ่ออกบ่ผิดเด้อพี่น้องเด้อ FC ผู้ที่เพิ่นเคยเห็นบ่าวต้าเบิ่งในเจียนั่นเพิ่นสิจื่ออยู่ดอกเนาะ โดย และเงินในจำนวน บ่ เนาะ และเงินในจำนวนที่เว้ามานี่แม่นอยู่นำไอ้ลี โดย อ๋อ วันนี้เพิ่นเก็บไว้เฮือน เอาจังซี่ซะพี่น้องเนาะ คือทางบ่าวต้านี่ก็มีอยู่ 1,500 บาทนี่ เพราะว่านำไอ้ลีมันก็เป็นก้อนใหญ่เลยเด้ โดย ในสำหรับรวมตอมแต้มแบบซื้อเครื่องสั่งมานำนี่นี่พอเลยนะพี่น้องเนาะ และบ่าวต้าสิขอสนับสนุนเอาแบบซี่ซะ เออ แบบซื้อหั่นซื้อนี่มา ของอยู่ของกิน เออ ของอยู่ของกินมาสู่ซาวเพิ่นกินมาแต่ละมื้อประมาณนี้นะ โดย เดี๋ยวสิแจ้งบอกว่า เออ มื้อนี้ซื้อเบิดเท่าใดเท่าใดซี้นะ โดย เพราะว่าเบิ่งเด้อ เงิน 1,500 ใช้โทรศัพท์เจ้าดิ คูณเบิ่งดู บ่เป็นนะ เออ สิบอกดอก สิบอกดอก คูณเลย เอาเรทอันมื้อนี้เลย 85 685 คูณไปเลย หก เห็นเลย หก หก แปด แปด ห้า ห้า คูณให้ 1,500 150 150 ออกเท่าไหร่ ใช่ โอ้โห มันบ่แม่นคูณ มันเป็นเลย เด้อนี่ อันคูณ แต่คูณน่ะบ่แม่นตัวนี้ นี่ โอ้ เบิ่งสิลบเอา 685 เนาะ ใช่ ลบตัวนี้นะ เอ้า มันคือออกนี่ ลบ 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 อ่ะ ลบไปเลย 685 เขียนไหม 685 คูณ เออ ตัวนั้นแหละ คูณ เออ ก็ได้เลย 150 1 5 อันเด้ โอ้ 1 ล้านเท่าไหร่ 1,275,000 นี่ แม่นบ่ 1,275,000 เนาะ น้องน้อยเพิ่นว่า เออ นี่แหละพี่น้องเนาะ เพิ่นว่าแต่น้องน้อยเด้อ เอาเป็นว่า เออ เนาะ บ่าวต้าซื้อหยังแหน่มาสู่กิน โน่นนี่นั่นแหละ สิบอกดอกพี่น้องเนาะ ว่า เออ นั่นเท่านั้น เอาแบบซี่ซะ บ่าวต้าว่าเนาะ เพราะว่านำบ่าวลีกับบ่าวผัดไทยนี่มันเป็นก้อนใหญ่เลยเด้ โดย เป็นก้อนใหญ่เลย เฮาก็สนับสนุนตัวนี้ซะ โดย คิดว่าได้ คิดว่า เพราะว่าปู่เพิ่นซอยมากะจังใดก็ได้นะพี่น้องเนาะ ขอเพียงแต่ว่ามีส่วนร่วมในการซอยสร้างสาบ้านเฮือนน้องน้อย ก็ถือว่าได้บุญนำกันเบิดเนาะพี่น้องเนาะ ได้บุญคือกัน ก็ดีใจพี่น้องเอ้ยเนาะ ที่ว่า เออ ถ่ายคลิปลงไป ก็มีคนให้ความสนใจในสำหรับคลิปน้องน้อยนี่ แป๊บเดียวมิ่นนี่ โอ้ ถล่มทลายพี่น้องเนาะ แต่ละคลิปนี่บ่แม่นว่าบ่ไล่อ่านเบิ่งได้พี่น้องเนาะ ไล่อ่านเบิ่งอยู่เด้อพี่น้องเด้อ แต่ว่าก็ขอโทษขออภัยนำพี่น้อง บ่าวต้าก็ตอบบ่ทั่วบ่ทันนำอีหลีอันโตเนี่ย แต่ว่าอ่านพี่น้องเนาะ อุ๊ย แม่น้ำลูกแต่ว่า เป็นหยัง ฮะ จัก แต่เก่าเลยเคยเว้าหยอกเว้าฮ้ายกันบ่ เอาเว้าที่เลยหนาวลูก โดย ลุงแอนอีกบ่สิออกนี่ ว่านี่ลุงแอนได้ออกนะ โดย ถ้าฝนสิตกแท้มัน เพราะว่าตอบบ่ทันพี่น้องเนาะ แบบก็ยอมรับว่า โอ้ FC เพิ่นให้ความสนใจหลายอีหลีคลิปเจ้านะ แต่ก็อ่านเบิ่งอยู่ โอ้ ดีใจน้องน้อยไล่รถจักรซั่นซี่ เพิ่นก็จะโทรมา ดีใจนะ เออ แล้วก็ โทรมาบ่หลาย สาวมีมาหาซั่นซี่ โอ้ อ่านพี่น้องเนาะ โดย ที่บ่เว้าถึงนี่ก็คือ FC มีในจำนวนน้อยนะ สมมุติว่า 100 คนนี่ สิมีอยู่หมู่สองคน ที่ว่าอยากแหวกๆแนวหมู่นะ มิ่นๆแบบบ่มีสีสันปานใด โด เฮาบ่ได้เข้าเบิ่ง เข้าเบิ่งก็ตอบบ่ได้ ตอบบ่เจ้า เออ คันแบบเด้อ ฝากมาถึงอันผู้ลางคนเนาะ ถ้าบ่มาเฮาก็บ่ต้องเข้ามาเบิ่ง เลื่อนผ่าน เพราะฉะนั้นก็บ่ติดตาม เลิก เออ โอ้ บ่ติดตามบ่ได้เด้ ผู้ติดตามบ่หลายเด้ แม่นบ่ โอ้ย เพิ่นแฮง FC ตัวยง โย เพิ่นแบบบ่คักได้มา เออ นะก็บ่คักอยู่ บ่คักอยู่ แต่สำหรับอ้ายนั่นก็บ่ได้ว่าใด เพียงแต่เฮาเฮ็ดคือบ่เห็นนี่ก็แล้ว บ่อ่านนี่ก็แล้ว เฮานำออกแล้วก็แล้วนั่นเนาะ เพิ่นมามิ่นอีกนำออกแล้ว เพราะว่า ถ้าว่า FC เพิ่นติดตามน้องน้อยนี่นะ เพิ่นสิฮู้นะว่าบุคลิกน้องน้อยเป็นแบบใด แล้วก็บ่าวต้าเข้ามานี่ สิเว้าในลักษณะแบบใดเนาะ บ่าวนิวแบบใด เพราะว่าคือน้องน้อยบ่าวนิวนี่ ดึงกันได้แบบว่าเคยเว้าหยอกเว้าหัวอะไรเด้ คือบ่าวนิวกับน้องน้อยนี่ FC ผู้เพิ่นติดตามหลักๆก็เลยเพิ่นน่าจะฮู้นะว่า ส่วนหลายก็เคยเว้าหยอกกัน เคยเป็นคู่จิ้นกันเนาะ แล้วก็ฮ้ายกันบ่ลบตบแต๊บเฮ้นะ แม่นเลย ย่านว่าบาง คนเพิ่นบ่ฮู้เด้ เว้าไปก่อนละ เบิ่งอยู่ทันได้ชุดซ้ำ ก็เคยเห็นอยู่แบบว่าช่วงหนึ่งก็น้องน้อยเว้าว่ามักจั่งซี้นะ โอ้ย เว้าหามักผู้นั้นผู้นี้ บ่เบิ่งเจ้าของจั่งซี้นะ ก็คือน้องเพิ่นก็เว้าหยอกเนาะ เว้าหยอกเป็นสีสันซี้นะ ถ้าว่ามื้อใดมีเวียกนะ มื้อใดมีเวียก มื้อใดมีงานมอบหมาย มื้อใดมีนี่ เฮาก็บ่ได้หยอกเนาะ แม่นเลย ถ้าคลิปใดบ่มีหยัง เฮาก็นี่แหละ เพลิดเพลินหยอกกัน พอมีสีสัน แม่นเลย FC ผ่อนคลาย โดย เพราะว่าจากที่อ่านเบิ่งคอมเมนต์พี่น้องเนาะ FC เพิ่นก็ โอ้ ยินดีนำ เห็นดีนำ แล้วก็ม่วนได้ยิ้มได้หัวนำซี้นะ แม่นเลย มาหาน้องน้อยแบบบ่เครียดซี้นะ โดย ก็ผู้บางคนแล้วเนาะ เพิ่นบ่ยินดี ผู้มือไวอะแบบ ปากกระจิบ เฮาบ่ได้เข้าได้ อันนี้เฮาเข้าเบิ่งอยู่ แต่เฮาแบบบ่ได้เข้าไปเด้ บ่ได้เข้าไปอ่านคอมเมนต์ คือบ่าวต้านี่ เจ้าของช่องอยู่พี่น้องเนาะ บ่าวต้าก็บ่ได้คอยแบบ ถ้าบ่อีหลีอะหรอ คือเห็นบ่ FC เพิ่นก็เอะใจช่วงอันที่บ่าวต้าบ่ได้ไปกับเขา บ่าวจิตบ่าวแสนดุๆ ก็ว่าผิดกันบ่ซั่นซี้นะ บ่าวต้าก็บ่ได้ฮ้ายเพิ่น แต่เพียงอยากหยิบเอาเม้นเพิ่นน่ะมาเว้า มาตอบ อยากให้มันสบายใจซี้นะ อยากให้เพิ่นฮู้ แล้วก็อยากให้แบบ ว่าความในใจเฮากับทีมงาน หรือว่าทีมงานแบบใดแบบใดนะ ก็มันเป็นแบบนั้นหั้นนะ คือบ่ได้ฮ้ายบ่ได้เครียด แต่ว่ามันเวียกมันน่ะ ต่างคนต่างทางซื่อๆ แม่นเนาะ ถ้าว่า โอ้ มีเวียกมีงานก็ไปนำกันคือเก่าแม่นบ่ มีใช้อิหยังกันไปแบบผู้ใหญ่เพิ่นแบบไปคือเก่าพี่น้องเนาะ โดย ก็ถ้าว่าตัวใดมันเป็นประเด็น ถ้าตัวใดมันนี่ก็หยิบขึ้นมาเว้าพี่น้องเนาะ แต่ว่าก็ โอ้ ก็ขอบมกขอบใจ FC เพิ่นหลายๆ ที่ว่าเม้นเข้ามาให้กำลังแรงใจน้องน้อยหลายพี่น้องเนาะ แล้วก็มักฮักในโตน้องน้อยหลายพี่น้องเนาะ แบบว่าบุคลิกนิสัยนะ การวางโต การเว้า การว่า โดย โอเคพี่น้องเนาะ ถ้าว่าผู้เพิ่นที่ว่าเข้ามาติดตามหลังก็บ่ติเพิ่น เพิ่นมันยังบ่จักเด้ว่ามันเป็น โอ้ แบบใด บ่รู้จักก็เบิ่งให้มันสุดก่อนได้เหอะ อย่าพาไปเม้นได้ เดี๋ยวเผื่อมันเลื่อนเห็น คือเบิ่งไปนั่น จริงก็เบิ่งเขาก่อน นิสัยเขาเป็นแบบใดแบบใด โอ้ โอ้ย ฮ้ายกับคนเฮาเนาะ โอ้โห ยิ้มหัวได้ อยากฮ้ายก็เป็นได้ โอ้โห ขึ้นแล้วเว้ย อย่าตกเอิกจะได้นะ บ่ได้นะ พี่น้องเนาะ ก็บ่มีหยังหลายดอกพี่น้องเอ้ย โดย ก็มาถามน้องเพิ่นเนาะ แล้วก็แสดงความดีใจนำ เพราะว่าสิบ่ได้กังวลแล้วบัดนี้ เรื่อง โดย โอ้ บ่มีค่าสร้าง โอ้ บ่มีเงินซื้อบล็อก โอ้ บ่มีเงินซื้อเหล็กนี่นะ บ่มีเงินซื้อนู่นนี่นั่น มีครบชบ บาดนี้ มีเม็ดเสร็จเลย โดย ต่างเท่าว่าเงินในจำนวนนี่นะ มันสิเหลือซื้อกะโหลบ่ สิเหลือซื้อสีทาบ่เท่านั้น แต่ในจำนวนโบกก่อ บ่แม่น ในระหว่างก่อนี่ เทพื้นนี่ โดย ติดบานประตูวงกบวงกบอย่างแล้วแน่นอน โดย แต่ว่าตัวตกแต่งทาซุมทาสีนั่นยังบ่มั่นใจ แต่คืออ้ายลีแล้วเว้าแหละ โดย สมมุติว่า เอ้า ค่าติดกะโหล ค่าสร้างอีกซี้นะ โดย ค่าฉาบอีก โดย เพราะว่าฉาบนี่เพิ่นก็ไล่ต่างหากเด้ ฉาบ โดย ก่อเพิ่นก็ไล่ต่างหาก เพิ่นไล่เป็นทีละสเต็ปเด้ โดย ค่าเทพื้นเพิ่นก็ไล่ต่างหากเนาะ ไล่ทีละสเต็ปได้พี่น้อง มีแต่ประมาณนั่นแหละ โดย ก็สรุปทั้งหมดทั้งมวลก็ ห้วย แสนกว่าบาทพี่น้องเนาะ ในงบสร้างบ้านสร้างเฮือนน้องน้อย ก็เอื้อยผู้หลักผู้ใหญ่ใจดีใจบุญเพิ่นก็ยังฮักยังแพง เพิ่นก็บุญฮอดยอดเถิงน้องน้อยก็ได้ โอ้ โดย ได้รับจากเอื้อยเพิ่นถือว่าพอเลยพี่น้องเนาะ โอเค โอเค ดีมกดีใจนำ บ่ได้ว่าแต่ทางเอื้อยเพิ่น แล้วก็ผู้ละเล็กผู้ละน้อยก็ดีใจ แล้วก็ผู้ที่เคยซอยผ่านมาพี่น้องเนาะ โดย มันได้บุญกุศลนำกันหลายๆ ก็มีแต่ว่าอิหยังก็แล้วแต่เนาะ เฮ็ดหยังก็แล้วแต่พี่น้อง ขอเพียงแต่อย่าลืมผู้มีบุญคุณ คือเพิ่นเว้าแหละเนาะ คือทางทีมงานหรือว่าซุมอ้ายนี่ เพียงแต่ในนามสะพานบุญ บ่แม่นเงินของซุมอ้ายซี้นะ ก็สิบ่มีสิทธิ์อิหยังแบบสิมาเว้ามาว่าจุกจิกอิหยังเจ้าแบบเกินไป ถ้าว่าเพิ่นบ่สั่งบ่บอก โดย ถ้าว่า โอ้ น้องน้อย โอ้ย เฮ็ดแนวนี้บ่จบบ่งามเด้อ ซุมอ้ายก็บอกพอเป็นแนวทางนั่นแหละ โดย แต่ว่าให้เจ้าคิดเองแหละ แนวใดแบบ โดย มันสิ เพิ่นสิฮักสิแพงเฮา เพิ่นเคยซอยเฮาแบบใด เฮาเคยได้ในแบบใด เฮาก็เฮ็ดแบบนั้นแหละ โอ้ โดย เพิ่นฮักเพิ่นแพงเจ้าแบบนี้เนาะ และการเว้าการว่าการวางตัวเจ้าในลักษณะนี้ โดย ถ้ามื้อใดมื้อหนึ่งเนาะ เจ้าได้ดิบได้ดีขึ้นมา ก็ให้เป็นคือเก่า โดย บ่แม่นว่าให้อยู่ในจุดเก่า แต่ว่านิสัยใจคอนะ นิสัยให้เป็นคือเก่า โดย แต่เรื่องสิพัฒนาสิสร้างสิแปลงหยังนั้น บ่อยู่จุดเก่าก็ได้ มีเท่าใดแฮงดี เฮ็ดไปโลดเนาะ สิเป็นเจ้เป็นเฮีย เป็นอาช่อ เป็นหยังก็จัดการไปเลยเนาะ โดย แฮงพัฒนาไปได้แฮงดีเนาะ โดย จั่งใด๋แหละ หมอยแนมแต่ผู้บ่าวหน่อยเนาะ บ่ได้แนมเบิ่งโลดเลย แม่นบ่ เออ เอานั่นๆ แหละซั่นเนาะ เว้าหลาย อย่าห่าง สบายดี ครับ โดย สบายดี ฟ้าวอยากเนาะ โอ้ย เอา โอเค ไป ไปซะ เอา พี่น้องเนาะ นั่งโอ้ นั่งลมกับน้องน้อยเพิ่น เรื่องบ้านเรื่องเฮือน ถือว่าหายห่วงแล้ว ในส่วนที่ว่า โอ้ ย่านบ่มีก่อนู่นนี่นั่นน่ะ บ่าวต้าว่า อาจจะพอแน่นอนละเนาะ อ้ายลีลาวก็เว้าคือกัน พี่น้องเอ้ย ในส่วนที่ว่าก่อเทพื้น เขาวงกบวงกบนำนี่นะเนาะ ติดประตอกประตูนี่ ได้แน่นอน ลาวว่าเงินในจำนวนนี้เนาะ อ่ะ โอเคเด้อพี่น้อง อยู่ดีมีแฮงเด้อเนาะ อ่ะ สบายดีพี่น้อง บ๊ายบาย